안녕하세요. 오후 5시 기상청 날씨예보 예보분석관 박중환입니다. 오늘 새벽까지 중부지방을 중심으로 5에서 10cm가량의 많은 눈이 내렸는데요. 눈이 그친 후 찬 공기가 유입되면서 오늘은 매우 추운 하루였습니다. 이번 추위는 내일 아침까지 이어지겠고요. 내일 오후부터는 다시 기온이 오르면서 포근한 날이 지속될 것으로 전망됩니다. 하지만 내일은 한 가지 유의사항이 있는데요. 바로 바람입니다. 내일 새벽부터 중부지방을 중심으로 바람이 다소 강하게 불겠고 강원 산지에는 강풍특보가 발표될 가능성이 높아 보입니다. 현재 상황과 함께 날씨 상황 살펴보도록 하겠습니다. 먼저 위성 영상을 통해 한반도 주변 상황에 대해 설명드리도록 하겠습니다. 지금 보고 계시는 것은 대기 상층의 공기 흐름을 보여주는 수증기 영상인데요. 이 수증기 영상에서 공기의 흐름을 따라 선을 그어보면 이런 형태의 큰 파동이 나타나게 됩니다. 이 큰 파동의 중심은 베링해 부근에 반시계 방향의 공기 흐름이 위치해 있고 차고 건조한 공기가 북쪽에서 남쪽으로 이렇게 내려가고 있는 상황인데요. 우리나라를 기준으로 동쪽으로 점차 이동하고 있는 모습을 볼 수 있습니다. 우리나라는 내일부터는 이렇게 서쪽에서 유입되는 상대적으로 따뜻한 공기가 우리나라에 영향을 줄 것으로 예상을 하고 있는데요. 이처럼 서쪽에서 유입되는 따뜻한 공기로 인해서 내일까지는 추위가 이어지겠지만 그 이후부터는 점차 기온이 올라가는 추세로 바뀔 것으로 예상을 하고 있습니다. 현재 상황과 함께 앞으로의 날씨 전망 일기도를 통해 설명드리도록 하겠습니다. 현재 지금 보고 계시는 것은 오늘 아침의 일기도인데요. 산동반도 부근에 고기압이 위치해 있으면서 이 고기압 가장자리로 북쪽에 차고 건조한 공기가 우리나라로 강하게 유입되고 있는 상황입니다. 현재 위성 영상을 통해서도 보시면 우리나라는 구름 한 점 없는 매우 맑은 날씨가 이어지고 있는데요. 북쪽에 찬 공기가 유입되면서 상대적으로 따뜻한 해수면을 지나면서 구름이 만들어져서 서해 남부 해상에는 약한 구름이 만들어져 있는 것을 보실 수가 있습니다. 앞으로는 이 고기압이 이동하면서 우리나라에 영향을 줄 것으로 예상을 하는데요. 오늘 밤에는 고기압이 산동반도 부근에서 서해 남부 해상에 자리를 잡으면서 북서풍이 불던 바람이 서풍으로 유입되면서 상대적으로 따뜻한 서풍이 우리나라에 유입될 것으로 예상을 하고 있습니다. 이로 인해서 내일부터는 기온이 다소 올라가는 추세로 변할 것이고 기존에 차가워진 대륙으로 상대적으로 따뜻한 공기가 유입되는 내일부터는 다소 중부 내륙 지역을 중심으로 해서는 구름이 많은 날씨가 될 것으로 예상을 하고 있습니다. 이 고기압은 계속해서 이동하면서 내일 아침에는 제주도 남쪽 먼바다에 고기압이 위치하게 되고 중국 북동쪽에 저기압이 위치해 있으면서 이 고기압과 저기압 사이에 기압차가 강하게 나타나면서 서풍이 우리나라에 강하게 유입될 것으로 예상을 하고 있습니다. 이로 인해서 강원도 산지를 중심으로 해서는 내일 오전에 강풍주의보가 발표될 가능성이 높겠는데요. 현재 동해안을 중심으로 대기가 매우 건조한 상황입니다. 바람도 강하게 불면서 작은 불씨에도 큰 불로 이어질 수 있는 만큼 화재 예방에 각별한 주의가 필요해 보입니다. 한편 제주도 남쪽 먼바다에 위치해 있는 고기압과 중국 내륙 쪽에 위치해 있는 고기압 사이에 저기압이 발생을 해서 우리나라 쪽으로 영향을 줄 것으로 예상을 하고 있는데요. 고기압이 일본 남쪽 해상으로 위치해 있고 마찬가지로 저기압도 동쪽으로 이동하면서 제주도 남쪽 먼바다에 위치해 있으면서 제주도에 비를 내리게 할 것으로 예상을 하고 있습니다. 비는 내일 오후부터 모레 새벽까지 이어질 것으로 예상되고요. 제주도에 예상되는 강수량은 5에서 10mm가 되겠습니다. 한편 기온이 낮은 제주도 산지에는 1에서 5cm의 눈이 쌓이는 곳이 있겠습니다. 지금까지 기상청 날씨예보였습니다.